ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް ހުރިހާ ދަރިވަރުންނަށް މަރުޙަބާ. ކޮބާ ހުރިހާ ކުދިންގެ ޙާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހް. މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންގެ ޙާލު ރަނގަޅުވާނެ ކަމަށް. މިސް މިއަދު ތިކުދިންނަށް މި ބައްދަލު ކޮށްލީ ދިވެހި މި މާއްދާއިން އާ ފިލާވަޅެއް ގެނެސްދޭ. ފިލާވަޅަށް ދިއުމުގެ ކުރިން ހިނގާދޯ ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ދެން މި ބަލާލަނީ މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަން އަދި ސަކްސެސް ކްރައިޓީރިއާއަކީ ކޮބާތޯ؟ ލާނިން އިންޓެންޝަން. މިއަދުގެ ފިލާވަޅުން ތިޔަކުދިން ދަސްކުރާނީ ޤައުމީ މަލަކީ ކޮބާކަން، ޤައުމީ ގަހަކީ ކޮބާކަން، ޤައުމީ ބަހާއި ޤައުމީ ދިދައަކީ ކޮބާކަން، އަދި އަހަރެމެންގެ ޤައުމީ ސަލާމަކީ ކޮބާކަން. ސަކްސެސް ކްރައިޓީރިއާ. މިއަދުގެ ފިލާވަޅުން ތިޔަކުދިން މޮޅުވާނީ، ޤައުމީ މަލަކީ ކޮބާކަން ފާހަގަކޮށް ލިޔުމުން، ޤައުމީ ގަހަކީ ކޮބާކަން ފާހަގަކޮށް ލިޔުމުން، ޤައުމީ ބަހަކީ ކޮބާކަން ބުނެދިނުމުން، ޤައުމީ ދިދަ ފާހަގަކުރަން އެނގުމުން، އަދި ޤައުމީ ސަލާމް ކިޔުމުން. ތިކުދިންގެ މިހަފްތާގެ ދިވެހި ފިލާވަޅަކީ ޤައުމީ ބަހާތަ؟ ކުދިން، ކޮބާ ޤައުމީ ބަހާއަކީ؟ އަދި ޤައުމީ ބަހާގާ ހިމެނެނީ ކޮން ބައިތަކެއްތަ؟ ހިނގާދޯ ބަލާލަން. ދުނިޔޭގަ ތަފާތު ޤައުމުތައް ހުރޭ. ކޮންމެ ޤައުމެއްގަވެސް އެބައެއްގެ ޤައުމީ ވަންތަކަން ރަމްޒުކޮށްދޭ ކަންތައްތަކެއް ހުރޭ. މިފަދަ ކަންތައްތަކަށް ކިޔަނީ ޤައުމީ ބަހާއޭ. ޤައުމީ ބަހާގެ ތެރޭގަ ހިމެނެނީ ޤައުމީ ބަސް، ޤައުމީ ދިދަ، ޤައުމީ ނިޝާން، ޤައުމީ ގަސް، ޤައުމީ މާ، އަދި ޤައުމީ ސަލާމް ފަދަ ކަންތައްތައް ހިމެނޭ. ކޮބާ ތިކުދިން ތިއުޅެނީ ކޮން ޤައުމެއްގަތަ؟ ވަރަށް ރަނގަޅު. އަހަރެމެންގެ ޤައުމަކީ ދިވެހި ރާއްޖެ. ފުރަތަމަ ފޮޓޯއިން ތިކުދިންނަށް ތިޔަ ފެންނަނީ ދިވެހި ރާއްޖޭގެ ޗާޓެއް ދޯ؟ މިއީ އަހަރެމެންގެ ޤައުމު. މިއީ ދިވެހި ރާއްޖެ. އަހަރެމެންގެ ދިވެހި ރާއްޖެ ހެދިފަ ހުންނަނީ ޖަޒީރާ ކުދި ރަށްތަކަކަށް ދޯ؟ މިހާރު ތި ފެންނަނީ ޤައުމީ ދިދަ. މިއީ އަހަރެމެންގެ ދިދަ. މިއީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިދަ. އަހަރެމެންގެ ބަހަކީ ދިވެހި ބަސް ދޯ؟ މިހާރު ތި ފެންނަނީ ޤައުމީ ބަސް. އަހަރެމެންގެ ބަހަކީ ދިވެހި ބަސް. އަހަރެމެން ވާހަކަ ދައްކާ އުޅެނީ ދިވެހި ބަހުން. ދިވެހި ދިދަ. މިއީ އަހަރެމެންގެ ދިވެހި ދިދަ. މިއީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިދަ. ދިވެހި ޤައުމީ ދިދައިގެ ބައިތަކުން ރަމްޒުކޮށްދޭ ކަންތައްތައް. ރަތްކުލަ. ޤައުމަށްޓަކާ ޤުރުބާންވާނެ ދަރިންތަކެއް ތިބިކަން. ފެހިކުލައިން ރަމްޒުކޮށްދެނީ ޤައުމުގެ ޞުލްޙަވެރިކަމާއި އަމާންކަން. ހަނދުފަޅި. ދިވެހިރާއްޖެއަކީ މުސްލިމް ޤައުމެއްކަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ މާ. މިއީ އަހަރެމެންގެ ޤައުމީ މާ. މިއީ ފިނިފެންމަލެއް. ފިޔާތޮށިކުލައިގެ ފިނިފެންމަލަކީ އަހަރެމެން ޤައުމުގެ ޤައުމީ މާ. ދޯ ކުދިން؟ ޤައުމީ މާ. ދިވެހިރާއްޖޭގެ ޤައުމީ މަލަކީ ފިޔާތޮށި ކުލައިގެ ފިނިފެންމަލެއް. ފިނިފެންމަލަކީ ވަރަށް މީރުވަސް ދުވާ މަލެކޭ. މިއީ އަވަހަށް ފަރިވެ މޯޅިވާ މަލެކޭ. މިއީ ބޭސްވެރިކަމަށްވެސް ބޭނުންކުރާ މަލެކޭ. ފިނިފެންމާ ގަހަކީ ދިވެހިރާއްޖޭގަ ވަރަށް ގިނައިން ހައްދާ އުޅުނު ގަހެކޭ. ފިނިފެންމަލަކީ ތިން ބަރިއަކަށް ފިޔަތައް ހުންނަ މަލެކޭ. އެކި ބަރީގާ ހުންނަނީ އެކި ވަރުގެ ފިޔައެއް. އެންމެ ބޮޑެތި ފިޔަތައް ހުންނަނީ އެންމެ ތިރީ ބައިގައި. ކަރުގަނޑުގަ ހުންނަނީ މަޑު ރީނދޫ ކުލައެކޭ. ފިނިފެންމަލުގެ ތަނޑީގަ ހުންނަނީ ފެހި ކުލައެއް. ފިނިފެންމަލުގަ ތަނޑީގަ ކުދިކުދި ކަށިތަކެއް ހުރޭ. މި މަލަކީ ހާއްސަ މަގާމެއް ދެވިފައިވާ މަލެކޭ. ޤައުމީ ގަސް. ދިވެހިރާއްޖޭގެ ޤައުމީ ގަހަކީ ރުކެއް. ދިވެހި ޤައުމުން އެންމެ ގިނައިން ފެންނަ ގަހެއް. އެއްގަހުން އެންމެ ގިނަ ބޭނުން ފުދޭ ގަހެއް. ގަހުގެ މުލުން ފެށިގެން ބޮންތިއާއި ހަމައަށް ހުންނަ ހުރިހާ އެއްޗަކީވެސް ބޭނުން ހިފޭ އެއްޗިއްސެއް. މިއީ މި ގަހުގެ ހާއްސަ ކަމެއް. ޤައުމީ ގަހަކީ ހައްދަން ފަސޭހަ ގަހެކޭ. މި ގަސް ރަނގަޅަށް ހެދެނީ ހޫނު ތަންތަނުގައި. ގަހުގެ މޭވާތަކަށް އެކި އުމުރުގަ ކިޔަނީ އެކި ނަންނަމެވެ. އެންމެ ފުރަތަމަ ގޮބޮޅިއެއް. ގޮބޮޅި ބަދަލުވަނީ މިރިއަށޭ. މިރި ބަދަލުވަނީ ކިހަވަކަށޭ. ކިހަވަށް ބަދަލުވަނީ ކުރުނބާއަށޭ. ދެން ކުރުނބާ ގަބުޅިއަށޭ. ގަބުޅި ކާއްޓަށޭ. ކާށި ބޮނބިގަނޑާއިއެކު ގިނަ ދުވަސްތަކެއް ވަންދެން އޮވެ ކާށީގެ ފެން ހިކި ނާށިގަނޑުން ކާށިގަނޑު ނެއްޓިއްޖެނަމަ އެއީ ކުރޮޅިއެއް. ކާށިން ރުކު ފަޅައިފިނަމަ އެއީ މުޑި ކާއްޓެއް. ވަރަށް ރަނގަޅަށް މިބައި ދަސްކުރާތި އިނގޭ ކުދިން. ދެން ހިނގާ ދޯ ޤައުމީ ދިދަޔާ ބެހޭގޮތުން ވާހަކައެއް ދައްކާލަން. ކުދިން، ކޯޗެއް މީ؟ ވަރަށް ރަނގަޅު ދޯ؟ ޤައުމީ ދިދަ އިނގޭ. ރަތްކުލައިން ރަމްޒު ކޮށްދެނީ ކޮން ކަމެއްތަ؟ ރަތްކުލައިން ރަމްޒު ކޮށްދެނީ ޤައުމަށްޓަކާ ޤުރުބާންވާނެ ދަރިންތަކެއް ތިބިކަން ދޯ؟ ދެން ފެހިކުލާގެ ބައިން ރަމްޒު ކޮށްދެނީ ކޮން ކަމެއްތަ؟ ވަރަށް ރަނގަޅު. ފެހިކުލައިން ރަމްޒު ކޮށްދެނީ ޤައުމުގެ ޞުލްޙަވެރިކަމާއި އަމާންކަން. ވަރަށް ރަނގަޅު. ކުދިން، ހަނދުފަޅިން ސިފަވަނީ ކޮން ކަމެއްތަ؟ ވަރަށް ރަނގަޅު. ހަނދުފަޅިން ރަމްޒު ކޮށްދެނީ ދިވެހި ރާއްޖެއަކީ މުސްލިމް ޤައުމެއްކަން. ވަރަށް ރަނގަޅު. މިބައި ޖެހޭނެ ކުދިން ވަރަށް ރަނގަޅަށް ދަސްކޮށްލަން އިނގޭ. ދެން މިސް މި ކިޔާލަދެނީ މިއަދުގެ ތިކުދިންގެ މަސައްކަތް. ފުރަތަމަ މިސް މި ދައްކާލަނީ ގްރޭޑް 1ގެ ދަރިވަރުންގެ މަސައްކަތް. މި މަސައްކަތް ތިކުދިންގެ މަންމަ ލައްވާ ކުރަހާލިޔަސް އެންމެ ރަނގަޅު އިނގޭ. އެކަމް ތިކުދިން ވާނެ އަމިއްލައަށް ނަން ލިޔެލާފަ ކުލަ ޖައްސާލަން. ފުރަތަމަ މަސައްކަތް. ތިރީގައިވާ ގައުމީ ބަހާތައް ކުރަހާށޭ. އަދި ކުލަ ޖައްސާށޭ. ދެން އެއަށްފަހު ވަރަށް ރީތިކޮށް ނަން ލިޔެލާން އިނގޭ. ތިކުދިންގެ ދެވަނަ މަސައްކަތަކީ ނަމާއި ގުޅޭ ތަސްވީރު ގުޅުވާށޭ އިނގޭ. ގައުމީ މާ، ގައުމީ ގަސް، ގައުމީ ދިދަ، ގައުމީ ނިޝާން އަދި ގައުމީ ބަސް. ތިކުދިން އެ ހޯދާފަ ވަރަށް ރީތިކޮށް ފަތިގަނޑު ބޭނުން ކޮށްގެން ގުޅުވާލާނެ އިނގޭ. ގްރޭޑް 2ގެ ދަރިވަރުންގެ މަސައްކަތް. ފުރަތަމަ މަސައްކަތް އިނގޭ. ރުކުގެ މޭވާތަކާއެކު އުމުރުގަ ކިޔާ ނަންތައް ތަރުތީބުން ލިޔެލާށޭ. ޓެލެކްލާސް ވަރަށް ރަނގަޅަށް ބަލާލާފަ، އޭގެ ބުނެފައިވާ ގޮތަށް ތަރުތީބުން ލިޔެލާނެ އިނގޭ. ގެ ދެވަނަ މަސައްކަތް. ތިރީގައިވާ ސުވާލުތަކަށް ޖަވާބު ދޭށޭ. ތިން ސުވާލު އިނގޭ. ސުވާލުތައް އެންމެ ރަނގަޅު މަންމަމެން ލައްވާ ލިޔެލިޔަސް. ހ. ޤައުމީ ގަހުގެ ގޮތުގައި ދިވެހި ރުއް ހަމަޖެއްސެވީ ކީއްވެގެން ހެއްޔޭ؟ ށ. ރުކުގެ ޚާއްޞަ ކަމަކީ ކޮބާ؟ ނ. އެންމެ ރަނގަޅަށް ރުއް ހެދެނީ ކޮން ކަހަލަ ތަނެއްގައި؟ ތިކުދިންގެ ތިންވަނަ މަސައްކަތް. ތިރީގައިވާ ކޮންމެ ލަފްޒަކަށް ޖުމްލައެއް ލިޔެލާ. ފަން، އޮށި، ފަންވަތް، އިލޮށި، ފުޅަފި، އިލާ، ރުއްވަކަރު. މިއިން ކޮންމެ ބަހަކަށް އެންމެ ޖުމްލައެއް ލިޔެލާނެ އިނގޭ. ވަރަށް ރީތިކޮށް ލިޔެލާތި. ކޮބާ ކުދިން؟ މިއަދުގެ ފިލާވަޅު ނިމޭގަޑި ވެސް ޖެހުނީ އިނގޭ. މިސް އުއްމީދު ކުރަން މިއަދުގެ ފިލާވަޅުން ތިޔަ ކުދިންނަށް ޤައުމީ މަލަކީ ކޮބައިކަން ފާހަގަކޮށް ލިޔަން އެނގޭނެ ކަމަށް، ޤައުމީ ގަހަކީ ކޮބައިކަން ފާހަގަކޮށް ލިޔަން އެނގޭނެ ކަމަށް، ހަމައެއާއެކު ޤައުމީ ބަހާއި ޤައުމީ ދިދަ ފާހަގަކުރަން އެނގެން އަދި ޤައުމީ ސަލާމަކީ ކޮބައިކަން އެނގޭނެ ކަމަށް އިނގޭ. ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި، ރައްކާތެރި ދުވަސްތަކަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS ޓެލެކްލާސް.